เอาละพี่น้องครับ เพิ่นว่าเพิ่นเห็นปลาค่อใหญ่อยู่หม่องนี้พี่น้องเอ้ย มาเบิ่ง โอ้ ใหญ่คักอีหลีตัวนี้ อลังการ เอามาลงนำกันอีกแล้ว มีแต่บักใหญ่ๆ ครับพี่น้องครับ เบิ่งครับ เอาละ มาเทลงนี่แล้ว ชมเลยครับ บาดนี้ปลาค่อใหญ่ครับพี่น้องครับ มีแต่ตัว อุ้ย บักใหญ่เลยพี่น้อง พูน สุดยอด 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 นั่น เอาได้ เอาได้บ่ละบาดนี่ โอ้ย ได้คือเก่า ได้คือเก่า เอาละพี่น้องครับ เพิ่นว่าเพิ่นเห็นปลาค่อใหญ่อยู่หม่องนี้พี่น้องเอ้ย มาเบิ่ง โอ้ ใหญ่คักอีหลีตัวนี้ สุดยอด สุดยอดพี่น้อง โอ้โห พี่น้องครับ โอ้ย พี่น้อง พี่น้องบ้านดวนน้อยเด้อ เพิ่นมาเหมามื้อนี้ พี่น้องบ้านดวนน้อย อำเภอราศีสไลย จังหวัดศรีสะเกษเฮา เพิ่นมาเหมาปลา เอ้า หน่วยนี่นี่เหมาเท่าไหร่ครับ หน่วยนี่ โอ้ย 1,000 ครับ บ่ โอ้ แสดงว่ากำไรเห็นๆ เลยแม่นบ่ครับนี่ น่าจะ น่าจะเนาะ คันว่า 1,000 นี่เนาะ ปลาหลายนี่ มีแต่บักใหญ่ๆ พร้อม น่าจะอยู่ ว่าปลาไปอยู่ดอก นี่แหละครับพี่น้องครับ เป็นวิถีของชาวอีสานบ้านเฮานะครับ สูบปลานะครับ สูบปลาหรือภาษาทางราศีสไลย จังหวัดศรีสะเกษ เพิ่นเอิ้นว่าสาสางนะครับพี่น้อง อุ้ย พี่ๆ โอ้ บักใหญ่เลย บักใหญ่เลย เอาแม่ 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 ไปแล้ว โอ้ มาแล้วพี่น้องพุ่น บักใหญ่ๆ มาแล้วเด้อ พุ่น บักใหญ่ๆ มาแล้ว ถือมาแล้ว ถือมาแล้ว มาเบิ่งกันว่าสิมีตัวใหญ่ขนาดใด โอ้ แต่หนองนี่ปลาหลายพี่น้อง สังเกตเบิ่งแล้ว มาแล้วครับพี่น้องครับ เอาละ มาเทลงนี่แล้ว ชมเลยครับ บาดนี้ปลาค่อใหญ่ครับพี่น้องครับ มีแต่ตัวงามๆ พี่น้อง สองตัวนั่นงามๆ นั่นพี่น้อง อุ้ย ปลาค่อใหญ่พี่น้องครับ ปลาค่อใหญ่ครับ โอ้ ขึ้นมาทีแรกแฮงคักกว่านี้บ่ครับ โอ้ พี่น้องครับ ปลาค่อใหญ่ครับ สุดยอดครับพี่น้องครับ โอ้ อ่ะ พุ่นเพิ่นล้างมาแล้วครับพี่น้องครับ เดี๋ยวมาเบิ่งอีกครับพี่น้องครับ โอ้ นี่ก็มีแต่บักใหญ่ๆ ครับพี่น้องครับ ความอลังการ เอามาลงนำกันอีกแล้ว มีแต่บักใหญ่ๆ ครับพี่น้องครับ เบิ่งครับ สุดยอด สุดยอดพี่น้อง นี่แหละครับ ทีมงานเหมาปลาบ้านดวนน้อยนะครับพี่น้องครับ มื้อนี้มาเจอทีมงานเหมาปลาของบ้านดวนน้อยเพิ่นพอดีเลย ทีมงานบ้านดวนน้อย ตำบลเมืองแคน อำเภอราศีสไลย จังหวัดศรีสะเกษ บาดนี้สิเลือกเอาตัวใหญ่ๆ ใส่นี่บ่ครับ บาดนี้ นี่บ่ ใส่ถังตัวนี้นี่บ่เนี่ย เอาใส่ถังไว้ก่อน โอ้ พี่น้องครับ เบิ่งเด้อครับเด้อ พุ่น โตบักใหญ่เลยพี่น้อง เบิ่ง เบิ่ง เบิ่งนั่น บักใหญ่กว่าหมู่ อุ้ย งาม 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 งามครับพี่น้องครับ มีแต่บักงามๆ เลยครับ เอา คือจับเอาซ้ำนั่นนี่ บ่เอาบ่ตัวนี้นี่ คนละตา โอ้ คนละไซส์กันบ่ ลูกคนละ จับขาย โอ้ จับขายพ่อใหญ่นี่บ่ พ่อใหญ่เพิ่นสิซื้อบ่ โอ้ ซื้อเอาไปต้มใส่มดแดงบ่พ่อใหญ่ โอ้ เอาละสองตัว นั่นเด้ตัวหนึ่งบักใหญ่ๆ อยู่หม่องขาเจ้านั่นละ สามตัวนี่ สั่งเบิ่งแล้วบ่ ถ้าสั่ง โอ้ อ่ะ สามตัวนะครับพี่น้อง มาเบิ่งเด้อ เพิ่นสิสั่งเบิ่งนี่ สามตัวเท่าใด สามตัวนี่ โลกว่าๆ โล 3 ขีดบ่ จังใด นั่นแหละครับพี่น้องครับ ก็คือบรรยากาศนะครับ ของการทำมาหากินของชาวอีสานบ้านเฮานะครับพี่น้องครับ เหมาปลานะครับ ทีมงานบ้านดวนน้อยนะครับ ทีมงานของนี่แหละ ของเสี่ยเพิ่นนะครับ พี่น้อง เสี่ยโอ่ง เอาไปแล้วครับพี่น้องครับ ขอบคุณครับ สวัสดีครับ